กราบหนึ่ง กราบสอง กราบสาม โย โส ภะคะวา อะระหัง สัมมาสัมพุทโธ สวากขาโต เยนะ ภะคะวะตา ธัมโม สุปะฏิปันโน ยัสสะ ภะคะวะโต สาวะกะสังโฆ ตัมมะยัง ภะคะวันตัง สะธัมมัง สะสังฆัง ตั้งต๋ามอายุนะ อิเมหิ สักกาเรหิ ยะถาระหัง อาโรปิเต ยะทิ ปูชะยามะ สาธุโน ภันเต ภะคะวา สุจิระปะรินิพพุโต ปิ ปัจฉิมาจะนะตานุกัมปะมานะสา อิเม สักกาเร ทุคะตะปัณณาการะภูเต ปะฏิคคัณหะตุ อัมหากัง ทีฆะรัตตัง หิตายะ สุขายะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ตังโข ปะนะ ภะคะวันตัง เอวัง กัลยาโณ กิตติสัทโธ ภุคคะโต อิติปิโส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู วันตันโต หัง จาริสามิ พุทธัสเสวะ สุโพธิตัง นัตถิเม สะระณัง อัญญัง พุทโธ เม สะระณัง วะรัง เอเตนะ สัจจะวัชเชนะ วัฑฒะยัง สาธุ สาสะเน พุทธัง เม วัชชะมาเนนะ ยัง ปุญญัง ปะสุตัง อิธา สัพเพปิ อันตะรายา เม มะเหตุ ตัสสะ เตชะสา กาเยนะ วาจายะ วะ เจตะสา วา พุทเธ กุกัมมัง ปะกะตัง มะยา ยัง พุทโธ ปะฏิคคัณหะตุ อัจจะยันตัง กาลันตะเร สังวะริตุง วะ พุทเธ หันทะ มะยัง ธัมมานุสสะตินะยัง จะ กะโรมะเส สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจะตัง เวทิตัพโพ วิญญูหีติ หันทะ มะยัง ธัมมาภิกิติง กะโรมะเส สวากขาตะถาปิ กุณโญ ภะวะเสนะ เสยโย โย มัคคะปาฐะปะริยัตติวิโมกขะเตโธ ธัมโม กุโลกะพัฒนา ตะถาธาริธารี วันทามะหัง ตะมะหะรัง วะระธัมมะเมตัง ธัมโม โย สัพพะปาณินัง สะระณัง เขมะมุตตะมัง ทุติยานุสสะติฏฐานัง วันทามิ ตัง สิเรนะหัง ธัมมัสสา หัสสะมิ ทาโส วา ธัมโม เม สะมิทธิสสะโร ธัมโม ทุกขัสสะ ฆาตา จะ วิธาตา จะ หิตัสสะ เม ธัมมัสสาหัง นิยยาเทมิ สะรีรัจจีวิตักขิตัง วันทันโต หัง จาริสามิ ธัมมัสเสวะ สุธัมมะตัง นัตถิเม สะระณัง อัญญัง ธัมโม เม สะระณัง วะรัง เอเตนะ สัจจะวัชเชนะ วัฑฒะยัง สาธุ สาสะเน ธัมมัง เม วัชชะมาเนนะ ยัง ปุญญัง ปะสุตัง อิธา สัพเพปิ อันตะรายา เม มะเหตุ ตัสสะ เตชะสา กาเยนะ วาจายะ วะ เจตะสา วา ธัมเม กุกัมมัง ปะกะตัง มะยา ยัง ธัมโม ปะฏิคคัณหะตุ อัจจะยันตัง สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาณปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ หันทะ มะยัง สังฆาภิกิติง กะโรมะเส สัทธัมมะโช สุปะฏิปัตติกุณาภิยุตโต โยธาภิโท อะริยะปุคคะละสังฆเสฏโฐ สีลาธิธัมมะปะวะราสะยะกายะจิตโต บันทัง มะหันตะมะริยานะ กะณัง สุสุทธัง สังโฆ โย สัพพะปาณินัง สะระณัง เขมะมุตตะมัง ตะติยานุสสะติฏฐานัง วันทามิ ตัง สิเรนะหัง สังฆัสสาหัง สะมิทาโส วา สังโฆ เม สะมิทธิสสะโร สังโฆ ทุกขัสสะ ฆาตา จะ วิฆาตา จะ หิตัสสะ เม สังฆัสสาหัง นิยาเทมิ สะรีรัง จีวิตัง ทิตัง วันทันโตหัง จาริสสามิ สังฆัสโส ปะฏิปันนะตัง นัตถิเม สะระณัง อัญญัง สังโฆ เม สะระณัง วะรัง เอเตนะ สัจจะวัจเจนะ วัฑฒะเย ยัง สาธุ สา ยัง ปุญญัง ปะสุตัง อิธา สัพเพปิ อันตะรา ยา เม มะเหสุง ตัสสะ เตชะสา กาเยนะ วาจายะ วะ เจตะสา วา สังเฆ กุกรรมัง ปะกะตัง มะยา ยัง สังโฆ ปะฏิคคัณหะตุ อัจจะยันตัง กาลันตะเร สังวะริตุง วะ สังเฆ อิมัง วิปัสสนากัมมัฏฐานัง อธิฏฐามิ อิมัง วิปัสสนากัมมัฏฐานัง อธิฏฐามิ อิมัง วิปัสสนากัมมัฏฐานัง อธิฏฐามิ อ่ะ ปรบมือลง มือขวาทับมือซ้าย อกผายไหล่ตึง นั่งตัวตรงๆ หายใจเข้าออก เข้าพุท หายใจออกโท เป็นพุทธานุสติกรรมฐาน แผ่บุญแผ่กุศลไปหาพ่อแม่พี่น้องวงศาคณาญาติ ให้อยู่ดีมีสุข มีอายุมั่นขวัญยืน แผ่บุญไปหาสรรพสัตว์ทั้งหลาย ให้ได้รับส่วนบุญส่วนกุศล เริ่มปฏิบัติ อิมังวิปัสสนากัมมัฏฐานังปัจจุทธารามิ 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 อิทังทานะกัมมัง นิพพานะปัจจะโย โหตุ โน นิจจัง อิทังสีละกัมมัง นิพพานะปัจจะโย โหตุ โน นิจจัง อิทังภาวนากัมมัง นิพพานะปัจจะโย โหตุ โน นิจจัง ยังกิญจิ กุสะลัง กัตตัพพัง กัมมัง สัพเพ ชาเตหิ กัตตัง ปุญญัง โน อนุโมทันตุ สุนันตุ โภโต เย เทวา อัสมิง ฆะเน อะธิคตา ทีฆายุกา สัตถา โหนตุ สัพพะสัตตานัง สุขี อัตตานัง ปะริหารันตุ มาตาปิตา สุขิตา โหนตุ ทุกขา ปะโมจจันตุ สัพเพ ญาติกา สุขิตา โหนตุ ทุกขา ปะโมจจันตุ สัพเพ อัญญาติกา สุขิตา โหนตุ ทุกขา ปะโมจจันตุ สัพเพ ปิสา สัพเพ ยา สัพเพ เปตา สุขิตา โหนตุ ทุกขา ปะโมจจันตุ สัพเพ นักขัตตา สุขิตา โหนตุ ทุกขา ปะโมจจันตุ สัพเพ เทวา สุขิตา โหนตุ ทุกขา ปะโมจจันตุ สัพเพ อาจาริยุปัชฌายา สุขิตา โหนตุ ทุกขา ปะโมจจันตุ สัพพะสัมปะตินัง สะมิชฌันตุ โว อ่ะ ครูบา อ่ะ ขยับเข้ามาลูก ขยับเข้ามา ก็จะอธิษฐานเข้าพรรษา อยู่นั่งไก๋เป๋นกิโล จุดธูปเทียน เดี๋ยวว่าทีละคนเน่อ ตุ๊ปี้นำนะ อธิษฐานเข้าของใผของมัน อ่ะ ยกถ้วย นั่งหั้นเนาะ ยกโยงขึ้น นะมามิ พุทธัง คุณะสาคะรัง ตัง นะมามิ ธัมมัง มุนิราจะเทสิตัง นะมามิ สังฆัง มุนิราจะสาวะกัง นะมามิ กัมมัฏฐานัง นิพพานะคัง อุปะยัง นะมามิ กัมมัฏฐานะทายะกะจริยัง นิพพานะมะโค เทสะกัง อะจะยะโน ภันเต อะจะกะมะ ยะถา พาเล ยะถา มูลเห ยะถา อะกุสะเลหิ มะยัง พุทธะ ธัมมะ สังฆะ กัมมัฏฐานัง กัมมัฏฐานะทายะกะ จริยา สังฆาเตโส ปัญจรัตเนโส อะตีเตวา ปัจจุปันเนวา อภิวายะทิวาระโหวา กาเยนะวา วาจาโยวา มะนะสาวา ปะมาทังวา อะกะระวังวา กะสิมาติสวา ยะถาธัมมัง ปะฏิกะโรมา เตสัง โน ภันเต พุทธาธิรัตนาปัญจกัง อะนุกัมปัง อุปาทายะ อัจจยัง สาธุ สาธุ ภันเต ข้าแต่พระปัญจแก้วห้าประก๋าน อันตรงอนัตตาทิคุณญาณอันวิเศษ อันเป๋นตี้เปิ้งแก่เทวบุตรเทวดา และสัพพะหมู่สัตตาตังหลาย พนมมือลูก จะเข้าพรรษาแล้ว เล่นกั๋น บัดนี้บ่ายนี้ สมณะศรัทธามหามูลศรัทธา ต้านเจ้าอาวาสวัดหนองยา พร้อมกับตวยพระภิกษุสงฆ์องค์สามเณรจุ๊ต๋นจุ๊องค์ ก็ได้สนงขงฝ่ายตกแต่งแต่งพร้อมน้อมนำมายังอัคคีธูปาบุปผาราชา ดวงดอกตังข้าวตอกดอกไม้และลำเตียน มาจำเนียรไว้เหนือเป๋นขันเป๋นหาโกฏาสังวิภาค เบื้องต้นหัวตี้ผู้ข้าตังหลาย พนมมือนะ ก็ถวายปู๋จายังพระมุนีต๋นสังสาตังพระบาทและพระสรีธาตุเจดีย์ตังไม้สรีมหาโพธิ์ อันมีหลายโกฏนานา ส่วนดุติยภาคอันตวนสองงามบ่เศร้า ก็ถวายปู๋จาพระสังฆเจ้าตังหลาย หมายมีพระอัญญาโกณฑัญญาเถระเจ้าเป๋นเก๊าเป๋นประธาน ส่วนจตุตถขันธ์อันถ้วนสี่ และปัญจขันธ์อันถ้วนห้า ผู้ข้าจะขอน้อมไหว้ปู๋จา และขอขมายังไม้สรีมหาโพธิรุกขต้นอันประเสริฐ อันเป๋นตี้บังเกิดทรัพยาสัพพัญญูเจ้า อันมีสาขางามบ่เศร้า ถ้วนถี่ใบบานปลีดกหนา มีชายารุ่งเรืองเป๋นตี้พระพุทธเจ้ามุ่งทรงญาณ ผู้ข้าตังหลายก็จักไหว้สัมมา ยังกรรมฐานวิปัสสนาญาณอันวิเศษ อันเป๋นเก๊าเหตุหื้อศรัทธาผู้ข้าตังหลายได้ไปจุจอดรอดเวียงแก้วยอดเนรปานนั้น จุ่งจักมีเตี้ยงแต๊ดี ขอพระแก้วเจ้าบุญมีตังห้าโกฏา จุ่งหื้ออนุญาตแล้ว ควรมีต๋ามบาลีว่า อัจจยัง อัจจยโต ปฏิคันหันตุ ทิสวา ยถา ดังนี้ ขอพระติรัตนตรัยแก้วเจ้าตังสามประก๋าน จุ่งมีธรรมะเมตต๋าไหว้นับ เป๋นปฏิฆะหะลาโลโต้ษ ลดเสียยังโต้ษโผดหื้อหาย ก๋ายเป๋นอโหสิกรรม อย่าหื้อได้ขาดได้กา ขาดแคล้วจากหนตาง อันจักไปสู่เวียงแก้วเนรปาน แก่ผู้ข้าตังหลาย จุต๋นจุองค์องค์นั้น จุ่งจักมีเตี้ยงแต๊ดีหลี อิมินา อัคคิ ทูปะ ปุพพา ราชะ ตานัง ปูจา สุมา กัลวะตานัง นิพพานะ ปัจจโย โหตุ โน นิจจัง อ่ะ กราบหนึ่ง กราบสอง กราบสาม อ้าว เอาไปโยมเกศแต่อาตมา เอาเกศหลวงป้อมานะ หลวงป้อสิ่งหนึ่งนะ อัดแตะมือไปเลย อัดแตะ เออ เออ แล้วก็ปิ๊กมาไป อ่ะ นั่งหันลงดีๆ กราบลง เออ อ่ะ ปิ๊กนั่งตี้เก่า อ่ะ ต่อไปจะได้กล่าวกำอธิษฐานเข้าพรรษา อ่ะ นะโมสามจบพร้อมกั๋น นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต อิมัสมิง อาวาเส อิมัง เตมาสัง วัสสัง อุเปมิ อิมัสมิง อาวาเส อิมัง เตมาสัง วัสสัง อุเปมิ อิมัสมิง อาวาเส อิมัง เตมาสัง วัสสัง อุเปมิ ข้าพเจ้าทั้งหลาย ขออธิษฐาน เข้าพรรษา ในอาวาสนี้ ตลอดระยะเวลา 3 เดือน ข้าพเจ้าทั้งหลาย ขอเข้าพรรษา ในอาวาสนี้ ตลอดระยะเวลา 3 เดือน ข้าพเจ้าทั้งหลาย ขออธิษฐาน เข้าพรรษา ในอาวาสนี้ ตลอดระยะเวลา 3 เดือน กราบหนึ่ง กราบสอง กราบสาม จะไปนอนค้างห้างแรมตี้ไหนก็บ่ได้ละ ก็มีนะ นอกจากเสียว่ามีเหตุก๋ารณ์ตี้จ๋ำเป๋น เช่น พ่อแม่พี่น้องเจ็บป่วยต๋าย อันนี้ก็ทำพิธีสัปตาหะ สัปตาหะก็คือว่าลาไปได้ 7 วัน บ่าแลงมา อาจจะปิ๊กไปแอ่วบ้าน ปิ๊กมาดึกดื่นกึ่งคืนก็บ่ได้ละ 3 เดือน สามเณรเข้มนะ ต้องผ่อหื้อพ่องเน่อ ดึกดื่นกึ่งคืน อยากจะไปซื้อของตังนอกตังบ้าน นี่ก็บ่ได้ละนะ เพราะว่ามันเข้าพรรษา ศรัทธาเปิ้นจะว่า โอ้ เข้าพรรษาเนี่ยอย่ามาบ้านมาจอง อย่ามาดึกมาดื่น ถ้าไปก็ไปเจ๊าๆ นะ 3 4 โมงก็ปิ๊กมา เป๋นอี้ ต่อไปวันตา นั่งคุกเข่า วันตามิ พุทธัง สัพพัง เม โทสัง ปะมาทะเม ภันเต วันตามิ ธัมมัง สัพพัง เม โทสัง ขะมาทะเม ภันเต วันตามิ สังฆัง สัพพัง เม โทสัง ขะมาทะเม ภันเต วันตามิ กะรุ อุปัชฌายาจาริเย สัพพัง เม โทสัง ขะมาทะเม ภันเต วันตามิ กัมมะฐานัง สัพพัง เม โทสัง ขะมาทะเม ภันเต วันตามิ อาราเม พัทธะสีมายัง สัพพัง เม โทสัง ขะมาทะเม ภันเต วันตามิ สิทธิยัง สัพพัง สัพพะกะเณสุ ปะฏิฏฐิตา สะรีระธาตุ มหาโพธิ พุทธะรูปัง สะกะรัง สัทธา นาคะโลเก เทวะโลเก พรหมะโลเก จัมปูทีเป ลังกาทีเป สะรีระธาตุโย เกสะธาตุโย อะระหันตะธาตุโย เจติยัง คันธะกุฏิ จตุราสิติสหัสสิ ธัมมะขันเธ สัพเพ สัมปาทะเจติยัง อะหัง วันตามิ สัพพะโส วันตามิ ภันเต สัพพัง อะปะราธัง ขะมาทะเม ภันเต มะยะ กะตัง ปุญญัง สามินา อะนุโมทิตัพพัง สามินา กะตัง ปุญญัง มะหัง ทาตัพพัง สาธุ สาธุ อะนุโมทามิ เดี๋ยวเอาเตียนเล่มน้อยๆ นะ คนเล่ม คนเล่ม สองเล่ม สามเล่มก็ได้ ก็ไปเนี่ย ก็ไปจุดต๋ามตี้หน้าวิหารของพญานาค ของเสื้อวัด ของเจดีย์ ของ คนเล่ม สองเล่ม สามเล่ม คนสามเล่มนะ เอาละ เรียบร้อย